700 টেকা। ওই আমার টেকা দিয়া যা রে, আমার টেকা দিয়া যা রে। মানষে ঠিকউ কইন, চুরর মাল ডাকাইতে খায়। তাবিজ ওগু পানি দি খাইলিছি আর বড়ি ওগু কমরো বান্ধিলিছি। তুমি উল্টা করিলায় নি কাম? কুনু ক্ষতি করবো নি আমার? ই কিতা কও, নাড়ি ভুড়ি ছিড়িয়া লইয়া বারইবো তাবিজে। টেকা দিছলায় আগে 200, অখন আরো 500 বার করো। অখন তুমার একটু পাওয়ারি তাবিজ লাগবো। ওই নেও বড়ি, ওগু খাইয়া অখন লেফটিনো বই দিও। যত সময় তাবিজ ইগু বারইছে না। হক মৌলা ইল্লাল্লাহ। জঙ্গলে মঙ্গল রে বাবা। কিতা ব্যাপার? ও তো রাস্তাত কেউ দেখি কাস্টমার এগু আইনা টাটা করার দুটো। না, রুজি রুটি নাই। ইতার ভবিষ্যতে চলতো নায়। না, ডাক বাদ দেওয়া যাইতো না। হক মৌলা ইল্লাল্লাহ, জঙ্গলে মঙ্গল রে বাবা। ইয়াল্লা, জানতে নাই, ফুয়াকে বিছনাত মুততে মুততে গুলা বানাইছে। ডাক্তার দেখাইতে দেখাইতে জানতে নাই, তখন কবিরাজ ছাড়া বুঝি আর না ভালা অইবো। ইয়াল্লা, কাস্টমার পাইছি মনে হয়। হক মৌলা ইল্লাল্লাহ, জঙ্গলে মঙ্গল রে বাবা। ওই হক মৌলা ইল্লাল্লাহ। আসসালামু আলাইকুম। কিতা গো মাই, কিতা সমস্যা? আমার ফুয়া খালি বিছনাত মুতে, একটা তাবিজ দেউক্কা। আচ্ছা, কুনু সমস্যা নাই, তুমি একবারে জেগা মতো আইছো, কুনু টেনশন করা লাগতো না, বাবা আমি আপনার সমাধান দিয়া। ওই না গো মা, তাবিজে কমবো নি বাবা? ওই, যদি কমে না, তে টেকা ফিরত। আর আমার গেছে আইছইন মানুষ ভালা অইছইন না, ইমন কুনু মানুষ আইছইন। আমার গেছ থাকি সবে কিনে না, যে জানে হে কিনে। আচ্ছা তে বাবা, কত দিতাম? 700 টেকা। 200 টেকা আমি নেও গিয়া। কিতা করবা, আগর সালাম দে বাবা, অখন আর দেই না। আরে এখান কথা হুনো, অখন নিয়া তাবিজ ওগু গলাত দিবায়। আর প্রত্যেক দিন সকালে ওগু ভিজাইয়া পানি খাবাইবায়। আর এখান কথা, রাইত চাইয়া পানি খাবাইবায়। হক মাওলা ইল্লাল্লাহ। কিতা বা কবিরাজ বেটা, গাঁওত কিতা ধান্দা বান্দা শুরু করছো? ভালাউ তো ধান্দা কররায়। হি বেটিগুরে কিতা ঔষধ দিছো? মাতিস না, মুতার তাবিজ। কত টেকা লইছো বেটির গেছ থাকি? 200। 200 টেকা লইলিছো? দেখরায় বেটা তো ধান্দা বান্দা ভালাউ চলে। বেটিরে কিতা কইয়া দিছো তাবিজ দিয়া? কইছি রাইত পানি খাবাইতো না, পানি না খাবাইলে তো ইগে এমনেও মুততো না। দেখরায় নি বেটার বুদ্ধি আছে রবো। বুদ্ধি থাকলে রে বাবা ঘর জামাই অওয়া লাগে না, ধান্দা বান্দা করি খাইলে। ও ওলা পাতা সাদা বেশি আর রুজ ফালাই দিতে পারবে। পয়সা কানো থইছো বেটা দেখি? ও দেখো। ওই আমার টেকা দিয়া যা রে, আমার টেকা দিয়া যা রে। দেখলায় নি অবস্থা, টেকাগুন লইয়া ভাগি গেল। মানষে ঠিকউ কইন, চুরর মাল ডাকাইতে খায়। ইটা দুনিয়ার নিয়ম, চুরর মাল ডাকাইতে খায়। হক মাওলা ইল্লাল্লাহ, জঙ্গলে মঙ্গল রে বাবা। কিতা বা কবিরাজ সাব, কিতা ঔষধ দিলা, কাম করলো না? এ, ই কিতা কও, আমার ঔষধে তুমার কাম করছে না? না, না, ইলা তো অওয়ার কথা না, তে তো তুমি নিয়ম অনুযায়ী খাইছো না। দেখি কিলা খাইছো কও চাই। তাবিজ ওগু পানি দি খাইলিছি আর বড়ি ওগু কমরো বান্ধিলিছি। এই, ইতা কিতা করলে? আমি কইছি তাবিজ গলাত বান্ধিতায় আর বড়ি খাইতায়। তুমি উল্টা করিলায় নি কাম? ইয়াল্লা, ই কিতা কও কবিরাজ সাব? এখন আমার কিতা অইতো? কুনু ক্ষতি করবো নি আমার? ই কিতা কও, নাড়ি ভুড়ি ছিড়িয়া লইয়া বারইবো তাবিজে। আরে বাঁচাও। আচ্ছা, ইটা কুনু সমস্যা না, আমি এক তাবিজ দিয়া। টেকা দিছলায় আগে 200, অখন আরো 500 বার করো। অখন তুমার একটু পাওয়ারি তাবিজ লাগবো। ই কিতা কও বা? এখন টেকা 500 দিতাম নি, বিপদো পড়লাম নি। না, তে বাদ দেও, নাড়ি ভুড়ি যখন ছিড়ি আইবো। দাও, দাও। না রে ভাই, ইটা করিও না। ধরো টেকা 500, আমার সমাধান দেও। ওই নেও বড়ি, ওগু খাইয়া অখন লেফটিনো বই দিও। যত সময় তাবিজ ইগু বারইছে না, তত সময় বাথরুম থাকি উঠবায় না। ঠিক আছে, কবিরাজ সাব। যত বিল আমার তাবিজ বারইছে না, তুমি বাথরুমো বইয়া থাকো। আচ্ছা, তে আইজ তিনো ভিডিও কম অইছে।